엄마가 직접 말씀하시는, 직접 오셔가지고 말씀을 좀 해보셔요.
왜 안 알아봤겠냐. 사는 동안 요술봉도 찾았었다. 예미 요술봉도 찾아봤다. 너도 아냐. 예미가 요술봉도 찾아봤다. 어떤 선생님 찾아갔다. 공부라고 요술봉 들어봤다. 내 자식아. 예미 네가 이렇게 있는 거 기다렸다. 기다렸어. 험한 집안에서 태어나서 해준 것도 없고 그래도 가게 왔구나. 왔구나. 내 자손아. 내 살길 찾아보자. 찾아보자. 같이 빌자. 천지신령 같이 빌자. 엄마는 옷도 필요 없다. 엄마는 내 자식아. 엄마는 옷도 필요 없어. 내 자식들 안 아프고 내 자식들 누구보다 잘 살면 돼. 예미가 단숨에 빌고 천지신령을 빌어서 살길 찾아주면 같이 찾자. 내 자식아 같이 찾자. 어디가 누가 알려주냐. 찾아보자. 내 자식아 가보자. 가보자. 멀리 없다. 내 자식아 가보자. 엄마는 옷이 필요한 게 아니야. 내 자식아. 내 자식아. 같이 가자. 같이 가자. 살 길 찾아 가자. 살 길 찾아. 내가 다 총집합해서 내 자식 살릴게요. 어디로 가는 게 아니라 살 길 찾아 총집합해서 내가 미련해서 살아생전에 미련해서 내 자식 앞세워서 다 총집합해서 살 길 찾아가겠어요. 너무 미련해서 어디 가서 물어볼 줄도 모르고 물어보긴 했어도 그게 그 길인 줄 알고 그러다가 그냥 아버지 갈 줄 누가 알았겠어요. 똑똑해요. 지금 영재 천재 있죠. 천재. 내 자식 천재였어요. 야, 네가 직접 와서 얘기를 하라고. 지금 천재. 지금 천재 있죠. 천재. 야, 내가 천재면 내가 천재하고 얘기를 하라고. 너무 일찍 갔어요. 빛도 못 보고 갔어요. 네가 직접 얘기를 해야지. 많이 똑똑해요.
그거 많이 아프고 남들이 모르는 걸 알고 다 지시할 수 있어요. 공부도 많이 했고 태어날 때 천재였어요. 천재. 그래서 엄마가 더 미쳤어요. 나 때문에 미쳤었어요. 미쳤어요. 나 이름 아시죠, 선생님? 그럼 천재는 정도 잘 모르겠네. 나 내가 천재. 오늘 기회는 내가 놓칠 수가 없지. 천재는 내가 좀 잠을 잘 모르겠네. 그래? 내가 그 천재 거를 보여줘봐야지. 야, 이 천재 거 좀 보여줘봐봐. 주세요, 오기요. 이거 빼오시라고. 저기 약과 들어서 앞에도 내줘봐. 약과 들어서 내줘봐. 그 안에 오빠 그 안에 들어있어. 오빠 끄져나가. 그 안에 오빠 들어있어. 무엇을 말해줄까요? 그거 물어봐요. 보여줘. 뭐였어요? 그 안에 오빠 있다니까 라이트 키고 플라스틱 이 안에 오빠가 있어요? 저 물속에 있는 게 아니라? 그 안에 오빠 있어. 봐봐. 용궁에 용궁. 물속에 있는 거 아니에요? 오빠 있어. 오빠 나와 있는데 있어요. 꼭 빠져 있다니까. 또 떨어져 있다니까. 플라스틱 보이더라니까. 얘는 사람이 지어나 무슨 이불에 빠지나? 저기 빠져있네. 이건 물이잖아. 빠져 있잖아. 꼭 빠졌다니까. 불 켤까요? 아니 사람 좋지. 불키면 내일 썬데. 내가 나가라. 오빠가 머리카락 목소리 쓰지 말고 빨리 나와봐. 꺼냈어요. 꺼냈어? 꺼냈네. 나왔다. 오빠 왔다. 아니, 일단 오빠가 왔으면 오빠가 할 일을 하고, 그 다음에 애기가 지금 여기요. 이거 먹어요? 먹어도 돼. 먹어도 돼요. 할아버지가 오빠 옷을 새로 사준 거야. 맛있어요. 맞습니다. 그럼 마이크도 크게 해야 돼. 좋아라. 그거 뭐, 별로 안 좋아하는 것 같은데? 뭐를? 좋아라. 어떤 말을? 옷을. 옷 예쁘잖아. 저게 뭐야, 저게. 조금 적어. 옷을 옷이에요, 옷으로. 옷이 작대요. 옷이 작다고? 저거보다 크지, 저거보다 큰 거. 이거는 저거 애기하고 옷보다 큰 건데. 언니가 나 미워서 애기 줬어요. 언니가. 바지 입으면 되게 커요. 바지 입으면 되게 커요. 이거 큰데. 내가 고를 때 이거 뭐 심었고 내가 그거 들고 왔는데요. 바지 그거 내리면 되게 큰데요.